文苑，不妨在此略坐片刻。 啊。相公，亭内有人。 哦，无妨。看他们也是行旅模样，说不定也是到杭城读书去的。那位仁兄请了，小弟这厢有礼。 小弟这厢还礼。 请问仁兄尊姓大名，府居何处啊？ 小弟姓祝名英台，乃上虞祝家庄人氏。 祝仁兄。 敢问仁兄是？ 会稽梁山伯。 啊，梁仁兄。 岂敢。 仁兄可是到杭城读书？ 正是，请问你呢？ 我也是去访师求学。 哎呀，好极，好极，请坐。 请坐。 你们是到哪里去的？ 我们到杭城读书去的。 咦，我们也是到杭城读书去的。 哎呀，那巧极了，小姐。 哎，小姐好端端地在家里，你提她做甚？ 啊，我想小姐要是能一同出来读书，那就好了。 啊，哎，是啊。 敢问仁兄，莫非？ 哦，仁兄有所未知。我家有个小九妹，聪明伶俐人清白，描龙绣凤真能手，琴棋书画皆会。我此番杭城求名师，九妹一心想同来。我以为男儿个须经书读，女儿读书也应该。只怪我爹爹太固执，终于留下小九妹。 妙嘴高人，妙嘴高人啊！仁兄同门定成亲，志同道合称我心。男女同是父母生，女儿读书愿你也该应。 仁兄夸奖，啊，岂敢，岂敢。我以为天下男子一般样，难得他也为女子抱不平。 像这般良朋友世间少，我愿意与他结为兄弟们。祝仁兄，小弟有言，只是难以启齿。 仁兄有何见教，但说无妨。 像山伯父兄也无的，亦无妹亦无姊，有缘千里来相会，得遇仁兄心欢喜。意欲与你两结欢，未知仁兄可愿意？多请问仁兄今年？ 28。 哎呀，我已是17岁了。 有道是长者为兄，幼者为弟。 如此命我代天一杯。 哎呀，这旅途之中未得香烛，这便如何是好啊？ 这，哦，不妨出土为香。 哎，如此甚好。贤弟在上，请受愚兄一杯。 小弟也有一杯。 四舅，快来见过祝相公。 明君，快来见过梁相公。 拜见过梁相公。 罢了。 贤弟，你看天色不早，你我不妨登程去吧。 明君，快挑起行装。 贤弟，请啊。 梁兄，请。 请。哦，贤弟，请啊。啊， 梁兄，请。 请。 请啊。哎，你在看什么？ 啊，贤弟呀，你我同窗3年整，今日忽见你二官人，只有女子对二官，贤弟呀，你穿着耳朵为何？情，为什么要看来看去看不定？若是我这二官人，提起此事真笑死人。我祝家庄年年有庙会，村人叫我去扮观音。你下次再要黑面财，我就要。 哦，贤弟不必怒气生。 下次不可。 下次不可。贤弟，你来看看愚兄这篇文章写得如何？ 梁相公，先生唤你呢。 看得我的文章已经做好，贤弟稍待，愚兄去去就来。 小姐，员外有书信来了。 哦。 是不是又催我们回去？ 是啊。 那我们要不要回去？ 要回去。 什么时候？明天。 明天。离家读书已三场载，老夫子封封家书催我归呀。我与他同闯山寨的情场，情重似山深似海，老父病重盼儿归，我难舍此情两三杯。 小姐，读书三载常相伴，小姐心事我明白。梁相公家世虽贫寒，但他有德有才，倒不如月老跟前定把手。你拜托师母做大媒。我去唤他。 哎呀，明星，明星，明星！叫我如何是妥呢？哎呀！ 相公，师母来了。 拜见师母。英台，听银心来说，你家又有书信来催你归去。 是啊，适才家父来信，说有病催我归去。 无病理该回家，继父同生。 我想禀明先生，明日也早登程。 如此甚好，一路小心。 多谢师母。 银心，快去整理行装，伺候相公。 师母。 英台，你有何言相告？ 没有什么。 英台有话但讲无妨。 师母。没有什么。 坐下来讲。 啊。管讲吧。 什么？什么？ 什么啊？老师教诲恩师黑，有蒙师母好款待。 不用客气。 在那草桥见你两三回，同窗共读三 常在。这个我早已知道。 三常在，三常在，我有满腹心事。 讲啊。 口难开。 英台有话，师母跟前谈讲无妨。 师母啊，英台乃是乔装的。 师母心中早明白。 谁奈去出玉扇坠，交与师母。 为何来？啊？ 师母啊，谁把蝴蝶玉扇坠，反叫你兄两三回。倘若师母来，玉扇我大恩永记在心。 英台果是多情女，山不由得也有罪，师母愿意，愿意做他媒。啊，他为何人把茶带？你为哪个送下山？他为妻儿把茶带，我为你贤弟送下山。脱了衣裳，有衣裳，前面到了凤凰山。凤凰山上百花开，缺少茶叶红牡丹。杨兄你若是爱牡丹，与我一同把家还，我家有枝好牡丹，梁兄你要摘也不难。你家牡丹虽然好，可惜是路远迢迢怎来攀？青青荷叶清水塘，鸳鸯成对又成双。梁兄啊，应待茶是女红妆，梁兄你愿不愿配鸳鸯？配鸳鸯，配鸳鸯，可惜你应待不是女红妆。 前面到了一条河， 飘来一对大白鹅。 什么鹅？ 红红的手在前面走，赤的后面叫咕咕。 啊，喏，咕咕咕咕。不及我来开口，哪有是我叫红鹅？ 你不见是我，他对你微微笑，他笑你梁兄真像呆头鹅啊。 哎，既然我是呆头鹅，从今你莫叫我梁哥哥。 梁兄，小弟讲错了。 下次不可。 下次不可。一条独木桥， 贤弟请。 梁兄请。梁兄，我心有慌但有笑。 愚兄扶你过桥去。兄，你我好一比牛郎织女渡桥。哎呀，仁兄。梁兄，不要前面男子汉，偏要后面女红妆啊。 哎，夜里说话太荒唐，此地哪有女红妆？放大胆子莫惊慌，愚兄当劝你鼓掌。 眼前原有一口井，不知道井水有多深。 井水深浅不关紧，你我过路最要紧。 梁兄，啊。来。你看这井底两个影，一男一女笑盈盈。 啊？ 喏。 哎，愚兄明明是男子汉，你为何将我比女人？走吧，离了井有一塘，前面到了观音堂。 梁兄，可否到堂前一拜呀？ 好啊。观音堂，观音堂，送子观音坐上方。 观音她是没来装啊，我与你梁兄来拜堂啊。 夜里月色有光啊，两个男子真拜堂。你呀， 离了古庙往前走，但见过来一对女， 牧童骑在牛背上， 唱起山歌解忧愁。 只可惜对牛弹琴牛不动，可叹你梁兄本是女。 哎，非是愚兄动了火，谁叫你比来比去比上我？ 请梁兄你莫动火，小弟赔罪来认错。 好了好了，快走吧。 梁兄。梁兄啊， 你我红颜两分开， 问贤弟，你还有何言来交代？ 我临别想问你一句话，问梁兄，你家中可有妻房配？ 你早知愚兄未婚配，今日相问为何来？ 要是你梁兄亲未定，小弟替你来做大媒。 贤弟替我来做媒，但未知千金是哪一位？ 就是我家小九妹，未知你梁兄可喜爱？ 九妹今年有几岁？ 她是与我同年 啊？ 乃是双胞胎。 九妹与你可相像？ 她颦貌就像我英台。 但未知人不肯不肯， 家父做我献英才。 如此多谢贤弟来玉成。 梁兄你花轿来抬。我呀，你乞轿子去。 哦，乞轿。 我家来。三伯，看你心神不宁，不知为了何事？ 这 啊， 弟子思念家乡。 思念家乡，那么理该归去。 师母。 三伯，我有一事正想问你。 师母有话请讲。 三伯，你来。 是。 还是女裙钗？ 月里为将我上挂位，师母你问男问女好奇怪。 啊，你有病来相通，托我替他做大媒。新妇就是玉酸菜。 但不知月里要娶谁。 三伯呀，英台原是女子扮。 英台是个女的。 是啊。 英台是个女的。如此说来，英台就是九妹，九妹就是英台。 对呀。 哦，英台她自己做媒，自己配。 三伯，既然何不早去求亲，快去禀先生，下山去访英台去吧。 多谢师母，多谢师母，多谢师母。 快去吧。 师姐了，叫师姐快与我引上走。 小姑，等等。18里香送他到茶厅。他曾经梅花透露春消息，我今日泥塑木雕不知音，记得出了城，过了关。他曾经逼樵夫为妻把茶担。过一山，开端细细唱起来呀。今来叫我花轿早去抬，那应该叫我两兄早下跪呀。四舅，叫四舅急忙赶路程。恨不得插翅飞到他庄。快来呀！ 祝员外，这门亲事就这样定下了。 定了，定了。 世子告辞了。 备轿。 小姐，梁相公就要来了。 你怎知的？ 我怎会不知？昨夜这花结了两个双人，这花双人喜事来。 喜事，喜事，哈哈哈哈哈哈！哈哈哈哈哈！ 爹爹。 英台，你的喜事来了。今日来到我家来，为父将女儿亲自陪，如今盼得成龙婿，我这家门第多光彩。 爹爹呀，你将女儿终身配， 金丝良缘成亲会。 爹爹呀，不知你将儿配与谁？ 他就是有才有势太守之子马文才。 爹爹，女儿不配。 门当户对，怎说不配？ 女儿不嫁。 为何不嫁？ 啊，儿愿随爹爹终老一生。 英台呀，为父又何尝舍得你离开膝下，怎奈女大当嫁哦。 爹爹，女儿年纪尚小，年纪尚小。 为父岂能误了儿的青春呐？ 女儿不愿。 英台，你，哦，我明白，你在杭州读书时节，莫非无心？员外。 你陪小弟杭城读书3载，做了些什么？ 银心，你但说无妨。 讲。 小姐在杭城读书3载，遇见那会稽梁山伯相公，义结金兰，形影不离，18里送别长亭，小姐还。小姐还亲口许九妹。 玉兰，你，怪不得我好言相劝，劝不醒。他原来才还有了儿女情。美满姻缘你不愿，你辜负我老夫一片心，自从我分天地，哪有闺女是定亲，马家是有媒有聘有父名，梁山伯他与我多结难联姻。亲事已定，不必多言。 小姐，小姐。 英台，英台，英台。 哦，启禀员外，会稽梁山伯求见。 会稽梁山伯。好，命他进见。 哦，是。有请梁相公。 祝人伯，小侄拜见。 梁贤侄请坐。 谢坐。 贤侄想是路过寒舍。 乃是特地抄府与神伯大人请安。 不敢，不敢。 顺便也望望英台贤，啊，贤弟。 梁相公，请用茶。 银心。 梁贤侄远道而来，请到书房稍坐片刻，当命英台出见。 是。 来，陪梁相公书房稍坐，不得怠慢。 是，梁相公，请。 请。 银心，去请小弟下楼。 是。 慢，叫他先来见我。 是。 良心不断，要留红根。 良兄在哪里？良兄在哪里？ 英台。 爹爹。 梁山伯放你来了。 良兄在哪里？ 我看你还是不见的好。 我与良兄义结金兰，同闯山寨，远道而来，岂可不见？ 英台呀，你已是马家的人了啊。 女儿未曾应允。 岂不闻婚姻大事，当由父母做主？ 爹爹，你应念女儿长定清修。 无媒无聘，做事不得。 以死木为媒，肉酸水为聘，于理无亏啊。 英台，你。 爹爹。 马家乃专营私家，挖掘门第。 良家虽是贫寒，也是清白人家。 英台，你放肆！不言语，你不该不听不明。 望爹爹赐女儿善说情。 你只所谓明大理，岂能成心？ 婚姻是非儿戏，关儿的终身，爹爹。 你若不嫁马家，有辱门第。 要女儿嫁马家，我实难从命。 英台，你大胆！山重水复难顾寻，婚姻是天经地义，怎无名字无媒又若成，花鬓理发不用，你怎做人？为父我平生万事依从你，唯有这一转难移。英台啊，终身大事的儿媳，一将儿娶马家，万难变更。年年有三百又几百之女，就容你一介。不过，你要好言相劝于他，叫他另娶淑女。银心。 员外。 有请梁相公。 是。 不要泪痕满面，有失礼数。英台，英台。 有请梁相公。 英台，快来见过梁先生。 梁兄。 也，也在远道到山，是老朽不能奉陪。 什么有事请便。 多只为前程结缘会，他与我结在有约会，约定了日子难更改，我只好失陪你梁先生。 哪里？ 你从杭城到寒山，你不厌怠慢就坐一回。 是。 英台，女三百乃是结拜兄妹，你要好好款待于他，若有半点怠慢，为父为了真家规。 送人吧。 银心，备诗酒到里面歇息一会。 是。 不可放肆。 啊，四姐哥哥，随我来啊。 梁兄。 耶。你我在杭城读书的时节，乃是弟兄相称。如今你已这般打扮，我还是称你贤弟，还是？ 啊，你我在杭城读书的时节，我是女扮男装，你我理该弟兄相称。如今嘛，不妨改称兄妹。 也，也美。 梁兄，这里不是讲话之处，请到小妹书楼小坐。 如此甚好。 梁兄。是贤妹。请。梁兄，请坐。 贤妹，请坐。 梁兄，你我长亭分手，别来可好？ 好，好啊，贤妹家居，想必安生。 托梁兄之福，也还好。 啊。 梁兄此来是路过，还是得到？ 愚兄乃特地到此，一来与陈伯大人请安，二来想望望你家九妹。 九妹？ 哎，是啊。那一日钱塘道上送你归，你说家有小九妹，长亭上面做的媒，愚兄是特地登门求亲来。 梁兄啊，你道九妹是哪一个？就是小妹祝英台。 愚兄知道，就是贤妹。终身配， 久别重逢亦欢喜。你我脸上皱上眉。 梁兄啊，我有一件伤心事，要向你说，可难开。 哎，你我之间还有什么话不能讲的？尽说无妨。 梁兄， 何事？ 自从小妹别你归来，爹爹做主，已将小妹的终身 终身？啊， 许配马家了。 马家？马？ 马太守的儿子马文才。梁兄，梁兄，梁兄！ 英台，你好你在朝廷是做媒，说到家有小君来，既然君媒就是你，你为何又许马文才？ 梁兄啊，难道你小妹心意尚不知？我情愿嫁与马文才啊。 好啊，贤妹啊，我与你山盟海誓，情义在。兄。我要西城院上当大纲，头顶状子金衙内，就讲你我最为他不该，欺骗夫多了婚姻万大罪。再讲那状子欺人的马文才，我的我爱妻该有罪，我一张状子金衙内，倘若为官是清正，只管龙来不转开。 杨兄句句知心话，小妹真心已分析。你可知堂堂衙门把事开，官官相护终明白。那马家他有财有势，你两家不是有财，万一你告到衙门，你呀，两兄弟有事不要紧，吃亏。不，我要告，我要离。 杨兄啊，两门比你单定子，大发老母子亡啊谁，不应在此生一无望。两兄弟另娶淑女。 我哪怕九天仙女都不爱。几番才把你相送长亭路，我是一片真心托出来。可记得比作鸳鸯成双对，可记得牛郎织女把家桥。可记得金钟双双来照应，可记得观音堂前大堂在，我也曾留下凭栏玉酸菜，我是拜托师母做大媒，约好了相逢之期，乞巧在我也曾临别尽头叙旧梅。我只望有情人终能成眷双，想不到美满姻缘了岔开。啊，梁兄啊，我与你两兄难成对，弟弟是运了马家媒，我与你两兄难成婚，弟弟收了马家聘，我与你两兄难成呀，弟弟引过马家走，梁兄啊，弟弟之命不能为马家厮打。难退。表兄啊，你千万珍重，莫心灰 贤妹，愚兄决不怨你，你可知我为你一路上奔到何里？人间。梁兄你红孩儿是开两回，那红的开上我做银嘞，黑的开上你两三啊倍。我与你生前夫妻不能配，梁兄啊，我就是死也要与你同埋土。 贤妹，愚兄告辞了。 梁兄。让小妹来送你一程。梁兄。送兄送到西东。 四舅。 相公。 爱人回来了没有？ 还没有呢。 爱人还没有回来呀？ 相公，爱人回来了。哎呀，三伯，三伯。 母亲。 哎。 你回来了。 是，为娘回来了。 不知英台他来不来啊？啊，他不来吗？母亲，你可曾对他言讲，三伯病在膏肓，只求见他一面，生死无憾。 为娘也曾如此说来，怎奈他，哦，他叫我带封书信，说你看了就会明白。三伯，你看。但见他珍重二字难自写，他望我自在又退回。应该啊，可怜我刻薄相思在重病，可怜你要想去谁又不能 掌柜，掌柜，掌柜，你看。 只是把蝴蝶玉碎，当初是英台自作美，到如今姻缘已隔。难重伤。 掌柜，你看。 蝴蝶往事成双对， 掌柜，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 掌柜。 母亲，英台已到马家为人，看来儿命不久。 哦。 母亲，娘啊，儿有重言拜托谁知道为了英台女传人，疾病难挽回。娘啊娘，倘使儿归还前路，儿的娘身体喜事哎。恳求母亲赐儿圆儿死哎。李文白，李文白，红孩儿是开两块。红的卡上做英台，黑的卡上两三杯。儿与他生前不能夫妻配，儿死要与他同坟。三伯，三伯，三伯，相公，三伯，相公，三伯，三伯。相公！三伯！ 英台，英台呀！今朝记得平凉城，马家彩轿门前停，做亲归去礼来到，分则园林请上门。是这般光景你不上轿，岂不要叫为父好事不成恶事成？作家名声毁一旦，方圆百里传笑柄。英台啊，鸟戏羽毛人戏脸，你叫为父有何颜面侍候下床，怎生做人？ 进去，让我进去。四姐，小姐，相公他死了。良兄！ 英台，英台。父，要你到马家去，还不是为了你好吗？你如今要寻死觅活，你真是气煞你白发老母了。 爹爹，爹爹。爹爹要儿上轿，儿就依从爹爹。只是求爹爹给儿一张。爹爹别儿上轿去，儿有一事来求恳，孩儿要轿前两盏白纱灯，轿后3000紫银锭，将花轿前往五桥镇。女儿要白衣素服去见梁兄们呐。 你大胆！今日马家来迎亲，怎能去见啥人？ 倘若爹爹不答应，要儿上轿万不能。 好，好，为父依你就是。不过，你必须外面穿红，里面着白。祭坟之后，速到马家交拜天地，速速梳妆，不得有误。 爹爹，女儿拜别了。梁兄啊，实指望天从人愿成家，我啊，谁知晓喜鹊未叫乌鸦叫。实指望生肖关的来迎娶，谁知晓未到人我就断鹊桥。实指望花轿到你家，谁知晓我白衣送来寄。